చిన్నపిల్లల్లో జలుబు సమస్యకు ఇంటి చిట్కాలు. వాతావరణం మారగానే చిన్నారుల్లో జలుబు, దగ్గు, గొంతు నొప్పి సాధారణమే. కాని మందుల కంటే ముందుగా కొన్ని సులభమైన ఇంటి చిట్కాలు పాటిస్తే పెద్ద ఉపశమనం పొందొచ్చు. 1. జలుబు మొదలైన వెంటనే వేడి నీళ్లలో ఉప్పు వేసి రోజుకు 3 సార్లు పుక్కిట పట్టించండి. 2. పసుపు లేదా జెండుబాం వేసిన ఆవిరి పీలిస్తే ముక్కు దిబ్బడ తగ్గుతుంది. 3. నిమ్మరసం, తేనె కలిపిన గోరువెచ్చని నీరు రోజుకు 2 సార్లు తీసుకుంటే రోగనిరోధక శక్తి పెరుగుతుంది. 4. అల్లం, వెల్లుల్లి, మిరియాలు ఉన్న ఆహారం ఇవ్వండి, ఇవి చలి తగ్గిస్తాయి. 5. పిల్లలకు కాచి చల్లార్చిన నీరు మాత్రమే తాగనివ్వండి, తరచూ తాగమని గుర్తు చేయండి. 6. జలుబు ఎక్కువైతే ఆవ నూనెలో వెల్లుల్లి వేడిచేసి ఛాతీ, మెడ, వీపు మీద మసాజ్ చేయండి. ఈ చిన్న చిన్న చిట్కాలు పాటిస్తే మందులు లేకుండానే జలుబు తగ్గి మీ పిల్లలు మళ్లీ చురుకుగా మారిపోతారు. ఇలాంటి మరెన్నో ఆసక్తికరమైన సమాచారం కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.